వగర్పు దగ్గు కలిగినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు. ఇనుప గరిటెలో లవంగాలను మార్చి వాటిలో అరకప్పు నీరు పోసి తరువాత వడగట్టి ఆ నీటిని 6 గంటలకొకసారి త్రాగుతూ ఉండాలి. ముక్కు రంధ్రాల్లో 3 పూటల 1 చుక్క చొప్పున వెల్లుల్లి రసం వేస్తుండాలి. వగర్పు దగ్గు కలిగినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు. ఇనుప గరిటెలో లవంగాలను మార్చి వాటిలో అరకప్పు నీరు పోసి తరువాత వడగట్టి ఆ నీటిని 6 గంటలకొకసారి త్రాగుతూ ఉండాలి. ముక్కు రంధ్రాల్లో 3 పూటల 1 చుక్క చొప్పున వెల్లుల్లి రసం వేస్తుండాలి.